हेलो एवरीवन, वेलकम टू पिंगलो चिट्टबाबू ऑनलाइन इंग्लिश क्लासेस. सो इन द प्रीवियस वीडियो आई एक्सप्लेन्ड यू 10th क्लास इंग्लिश थर्ड यूनिट सी रीडिंग व्हाट इज माय नेम टू सम एक्सटेंट. सो आई वुड लाइक टू कंटिन्यू विद द रेस्ट ऑफ द पार्ट ऑफ द लेसन. सो लेट अस गेट इनटू द लेसन. वी विल टॉक अबाउट व्हाट एग्जैक्टली द फर्दर मोर द लेसन इज. Now, in the previous session, I explained to you that housewife forgot her name, and after forgetting her name, the housewife asked like my children, maid servant, and even maid servant. And a neighbor who came, and after that, but she could not succeed in recovering her name. She could not succeed in recovering her name. But later, she asked her husband, and he also did not give her husband a suggestion that. Go and find your name in the certificates. That's what exactly we have seen. Now we will have a discussion after that. What exactly the lesson is about. Chusinatlayite, ippudu the housewife searched frantically. The housewife searched frantically, vigorously for her certificates in the almara. Almara lo mattugattuga asalu ekkada undeyavalani chaala jaagrataga prayatnam vetikesindi. Tarvata pattu sarees lo vetikindi, chiffon sarees lo vetikindi, handloom sarees lo vetikindi, voile sarees lo vetikindi, matching blouses lo vetikindi. And petty coats lo etikindi, bangles lo etikindi, beads lo etikindi, pearls lo etikindi, and the pins lo etikindi, brooches lo etikindi annatanata, kumkum burnish lo etikindi, silver plates lo etikindi, silver containers lo etikindi, to keep the sandalwood paste, gandha pundi unnatvanti ginna lo etikindi, ornaments etikindi, and all things arranged in an orderly fashion. Nowhere could she find her certificates. Yes. After marriage, she had never bothered to carry those certificates here. Ah, vishayam gurtustante anukunnatina battallo ante like my sheer lo jacket lo even petticoats in the sense in the in ike ante petticoats lo akkada ikkada like you know they wore whatever the she has all the things she gathered, she searched frantically everywhere that she could, as far as things are possible. ఎక్కడ వరకు ఎత్తగల అంత మాక్సిమం ఎత్తుకేసింది. అలా అంతా ఎత్తుకేసిన తర్వాత షీ కుడ్ నాట్ ఫైండ్, అప్పుడు దొరకలేదు అంత, ఎక్కడ దొరకలేదు అప్పుడు గుర్తు వచ్చింది. ఓకే, మనం ఈ మధ్యలో ఎక్కడ కూడాను ఓకేనా ఈ సర్టిఫికేట్స్ మ్యారేజ్ తర్వాత ఇక్కడ తీసుకురాలేదు అనే విషయం ఆవిడకి గుర్తొచ్చింది. గుర్తొచ్చిన తర్వాత yes, I haven't bought them here around in akadiki teeskaraledu. I shall go to my place, search for my certificates and inquire about my name. Avunu correct e nen techukoledu kada osar ma ooru elli amma nanna intiki velli certificate tetukoni na peru telusukuntanu and return in a couple of days an cheppi malli rendu rojulu vachestanu. She asked for her husband's permission. Vala ayina adigindi anamata evandi na peru marchipoyanu నా సర్టిఫికేట్స్ ఇంటి దగ్గర ఉన్నాయి తెచ్చుకోలేదు కాబట్టి ఒక్క రెండు రోజులు మీరు పర్మిషన్ ఇస్తే వెళ్ళి సర్టిఫికేట్లు వేసుకుంటాను అని చెప్పి చెప్తున్నాను. అప్పుడు హస్బెండ్ అంటున్నాడు బట్ వెరీ నైస్ అవునా, సో మస్ట్ యూ గో జస్ట్ ఫర్ యువర్ నేమ్ సేక్ ఫర్ వాట్, ఏమైనా కేవలం నీ పేరు తెలుసుకోవడానికి వెళ్ళాలంటావా. ఇఫ్ యూ గో నువ్వు వెళ్ళిపోతే హూ విల్ స్క్రబ్ ద హౌస్ దీస్ టూ డేస్, ఈ రెండు రోజులు స్క్రబ్ ఈ ఇల్లుని ఎవరు తుడుస్తారు, సెడ్ హర్ లార్డ్. అలా ఆయన అన్నాడు అన్నమాట. ఎస్ కరెక్టే.
దట్ వాస్ ట్రూ అది ఆయన అన్నది కూడా నిజమే బికాస్ షీ స్క్రబ్డ్ బెటర్ దాన్ అదర్స్ ది అదర్స్ ఇంక ఇంట్లో ఎవరు నీట్ గా చేయనంతగా ఇంటిని ఆవిడ నీట్ గా చేస్తుంది షీ హ్యాడ్ నాట్ అలౌడ్ ఎనీ వన్ ఎల్స్ టు డూ దట్ జాబ్ ఆల్ దీస్ డేస్ ఇన్ని రోజులు ఆ స్క్రబ్బింగ్ వర్క్ అంతా ముగ్గులు పెట్టడం కడగడం స్క్రబ్ చేయడం లేదా మాప్ చేయడం ఈ పనులన్నీ ఆవిడే చేస్తుంది ఇంకెవరు దాని గురించి పట్టించుకోవట్లేదు అండ్ ఎవ్రీవన్ వాజ్ బిజీ విత్ దేర్ ఓన్ రెస్పెక్టివ్ డ్యూటీస్ ఇంకెవరి పనులు వాళ్ళకి వచ్చేసాయి ఇక ఆత్మ వాళ్ళకి వాళ్ళకు ఉండేది వాళ్ళ పుండుకే పనులు వాళ్ళని పిల్లలకు ఉండే పిల్లల పని కొన్ని ఈ హ్యాడ్ హిజ్ ఆఫీస్ ఇక్కడ అంటే ఈ అంటే వాళ్ళ ఆయన అనమాట ఆర్ హస్బెండ్కి ఏమో ఆఫీస్ ఉంది పోర్ థింగ్స్ ఓకేనా అండ్ ద చిల్డ్రన్ హ్యాడ్ ద స్కూల్ అంతే కదా పిల్లలకి స్కూల్ ఉంది ఆయనకు ఆఫీస్ ఉంది పిల్లలకి స్కూల్ ఉంది ఓకేనా సో చిల్డ్రన్ హ్యాడ్ దే స్టడీస్ పిల్లలకి వాళ్ళ స్టడీస్ వాళ్ళకు నేను దే స్టడీస్ టు టేక్ కేర్ ఆఫ్ వాళ్ళు జాగ్రత్తగా చూసుకునే స్టడీస్ ఉన్నాయి వై షుడ్ దే బాదర్ అబౌట్ దిస్ కోర్ దిస్ వర్క్ ఎందుకు వాళ్ళు ఈ మాపింగ్ గురించి లేదంటే క్లీనింగ్ గురించి పట్టించుకోవాలి అండ్ షీ హ్యాడ్ బీన్ డూయింగ్ ఇట్ ఆల్ అలాంగ్ ఇంతకాలం ఆవిడ ఒక్కతే ఒంటి చేత్తో చేస్తూ వస్తుంది కదా వీటన్నిటిని దే జస్ట్ డింట్ నో హౌ టు డూ ఇట్ ఆఫ్ కోర్స్ అంటే చెప్తున్నారు అనమాట అవును ఆవిడకి ఈ విషయం ఏంటంటే వాళ్ళు ఎవరో పట్టించుకోవట్లేదు ఈ పని ఎలా చేయాలో ఏంటో కూడా ఎవరో పట్టించుకోవట్లేదు అన్ని మర్చిపోయారు అయిపోయింది సో షీ హ్యాడ్ టు డూ ఆల్ అలోన్ అంతా తనంతా ఆ పనంతా తన ఒకటే చేయాల్సిన పరిస్థితి వస్తుంది తన ఒకటే చేస్తుంది కాబట్టి ఇది పట్టించుకోవాల్సిన అవసరం ఎవరికి ఉంది నోబడీ కేర్స్ అబౌట్ ఇట్ బికాస్ షీఈస్ డూయింగ్ ఇట్ ఆల్ అలోన్ ఆల్ దీస్ డేస్ కాబట్టి అని వాళ్ళ ఆయన అన్నాడు అనమాట ఎలా మరి రెండు రోజులు వెళ్ళిపోతే పిల్లలకి అన్నాలు ఎవరు ఉంటారు అసలు వీళ్ళు ఎవరు చూసుకుంటారు చాలా కష్టమైపోద్ది కదా అని చెప్తే అప్పుడు ఆవిడ అంటుంది అనమాట జస్ట్ ఫర్ టూ డేస్ యు మేనేజ్ సమ్హౌ ఆర్ ది అదర్ అంటే ఏదో రకంగా సమ్హౌ ఆర్ అదర్ ఏదో రకంగా టూ డేస్ మేనేజ్ చేసుకోండి Until and unless I go and get my name, నేను వెళ్ళి పేరు కనుక తెలుసుకోకపోతే ఐ షెల్ ఫైండ్ ఇట్ డిఫికల్ట్ టు లీవ్ నాకు బ్రతకడం చాలా కష్టంగా అనిపిస్తుంది షీ ప్లీడెడ్ విత్ హర్ హస్బెండ్ వాళ్ళ హస్బెండ్ బతిమలాడింది ప్లీడెడ్ రిక్వెస్టెడ్ సో అండ్ మేనేజ్ టు గెట్ అవుట్ ఆఫ్ ద హౌస్ ఫైనల్గా ఎలాగైతేనే పర్మిషన్ వచ్చేసింది హ్యాపీగా తీసేసుకున్న పర్మిషన్ తీసుకున్న వాళ్ళ ఆయన దగ్గర బయలుదేరింది అనమాట పుట్టింటికి బయలుదేరింది షీ రీచ్ ద మ్యాటర్నల్ హౌస్ అంటే పుట్టింటికి మదర్ హౌస్ పేరెంట్స్ హౌస్కి వచ్చేసింది పేరెంట్స్ హౌస్కి వచ్చిన తర్వాత నాక్ అది డోర్ నాక్ చేస్తే డోర్ ఓపెన్ చేశారు ఓపెన్ చేసిన తర్వాత వై డియర్ డాటర్ హ్యావ్ యూ కమ్ సో సడన్లీ ఆర్ యువర్ చిల్డ్రన్ అండ్ హస్బెండ్ ఆల్ రైట్ వై హ్యావ్ యూ కమ్ అలోన్ అని అనమాట వై డియర్ డాటర్ ఏమ్మా అనుకోకుండా చెప్ప పెట్టకుండా వచ్చేసావు సడన్గా అబురు లేదు కాకరగాయ లేదు వచ్చేసావు ఆర్ యువర్ చిల్డ్రన్ అండ్ హస్బెండ్ ఆల్ ఫైన్ అందరూ బయట ఉన్నారా మంచిగా ఉన్నారా వై హ్యావ్ యూ కమ్ అలోన్ ఏంటి ఒంటరిగా వచ్చారు మరి అల్లుడు గారు పిల్లలేరు వాళ్ళు ఎందుకు తీసుకురాలేదు అని చెప్పి అడిగారు అడగగానే బిహైండ్ అఫెక్షనేట్ ఇంక్వైరీస్ ఆఫ్ ద ఫాదర్ అండ్ మదర్ దేర్ వాజ్ ఎ స్ట్రెయిన్ ఆఫ్ సస్పీషియన్ అంటే బిహైండ్ ది అఫెక్షనేట్ ఇంక్వైరీస్ వాళ్ళు ఎంతో ఆర్పియట్గా ప్రశ్నలు అడుగుతున్నప్పుడు కానీ వాళ్ళ మదరు ఫాదరు వాళ్ళ మాటల వెనుక ఏదో ఒక ఒక రకమైనటువంటి అనుమానం ఏమన్నా జరిగిందేమో ఎప్పుడు నా కూతురు ఒంటరిగా రాలేదు అని ఫీల్ అవుతున్నారేమో అనిపించింది అనమాట అండ్ రికలెక్టింగ్ ఇమీడియట్లీ వెంటనే గుర్తు చేసుకుని ఎందుకు వచ్చిందో ద పర్పస్ ఆఫ్ అవర్ విజిట్ తను ఎందుకు వచ్చిందో ఆ విషయం గబుకుని గుర్తొచ్చేసి వెంటనే అడిగింది అంట ద హౌస్ వైఫ్ ఆస్క్డ్ హర్ మదర్ వాళ్ళ మదర్ని అడిగింది వాళ్ళ అమ్మని అడిగింది అనమాట ఏమని మోస్ట్ పిటిఫుల్లీ చాలా దయనీయంగా దీనంగా అడిగింది అనమాట అమ్మ టెల్ మీ వాట్ ఈస్ మై నేమ్ అమ్మ నా పేరు చెప్పవా అని అడిగింది చాలా దీనంగా పిటిఫుల్గా ఓకేనా అప్పుడు అమ్మ అంటుంది అనమాట అడిగినప్పుడు వాట్ ఈస్ ఇట్ అమ్మా ఏంటమ్మా పేరు అడిగావు యువర్ అవర్ ఎల్డర్ డాటర్ నువ్వు పెద్ద కూతురివి వి గేవ్ యూ ఎడ్యుకేషన్ అప్ టు బిఏ నేను బిఏ వరకు నిన్ను చదివించాము అండ్ గాట్ యూ మ్యారీడ్ విత్ 50,000 rupees యాజ్ డౌరీ 50,000 rupees కట్నం ఇచ్చి మరీ పెళ్లి చేశాం వి టుక్ కేర్ ఆఫ్ యువర్ 2 deliveries మీకు 2 పురుళ్ళు మేమే పోసాం మొదటి 2 deliveries అండ్ ఈచ్ టైమ్ వీ అలోన్ బోర్ ది ఎక్స్పెన్సెస్ ఆఫ్ మ్యాటర్నిటీ హోమ్ అండ్ 2 సార్లు కూడాను హాస్పిటల్ ఖర్చులు మ్యాటర్నిటీ హోమ్ అంటే హాస్పిటల్ అన్నారు హాస్పిటల్ ఖర్చులు అన్నీ కూడాను మేమే భరించాం అండ్ యూ హ్యావ్ 2 children నీకు ఇద్దరు పిల్లలు ఉన్నారు
అండ్ యువర్ హస్బెండ్ హ్యాస్ అ గుడ్ జాబ్, మీ హస్బెండ్ కు మంచి జాబ్ ఉంది, అ వెరీ నైస్ పర్సన్ టు, మంచివాడు కూడా, అండ్ యువర్ చిల్డ్రన్ ఆర్ వెల్ మేనర్డ్, మీ చెల్లెలు కూడా చాలా సంస్కారవంతులు మంచివాళ్ళు. నేను ఈ స్టోరీ అంతా చెప్పింది వాడు మాత్రం. అప్పుడు ఇట్ ఈస్ నాట్ మై హిస్టరీ అమ్మా, ఇట్ ఈస్ మై నేమ్, ఐ వాంట్ అట్లీస్ట్ టెల్ మీ వేర్ మై సర్టిఫికెట్స్ ఆర్. అప్పుడు అడిగింది అనమాట, అమ్మా నా హిస్టరీ కాదమ్మా, నేను అడిగింది నా పేరు అడిగాను, కనీసం నా సర్టిఫికేట్ ఎక్కడ ఉన్నాయో చెప్పు అని చెప్పి వాళ్ళ మదర్ని అడిగింది అనమాట. అలా అడిగినప్పుడు వాళ్ళ మదర్ ఏం చెప్తున్నారని చూద్దాం. సో వాళ్ళ మదర్ ఏం చెప్పారంటే, ఐ డోంట్ నో చైల్డ్, రీసెంట్లీ వీ క్లీన్డ్ అవుట్ ది అల్మరా ఆఫ్ ఓల్డ్ పేపర్స్ అండ్ ఫైల్స్ అండ్ అరేంజ్డ్ సమ్ గ్లాస్ వేర్ ఇన్ దేర్ ప్లేస్. సమ్ ఇంపార్టెంట్ ఫైల్స్ వీ కెప్ట్ ఇన్ ది అటిక్. సో వీ షాల్ సర్చ్ ఫర్ దెమ్ టుమారో. నౌ వాట్ ఈస్ ద హరీ, డోంట్ వరీ అబౌట్ దెమ్, టేక్ అ గుడ్ బాత్, హ్యావ్ యువర్ మీల్ చైల్డ్, సెట్ ద హౌస్ వైఫ్ మదర్. సరే అమ్మా, సరే సర్టిఫికెట్ నాకు తెలియదు అమ్మా, ఈ మధ్యన పాత చెక్కలామరలు అన్ని తీసేసేసి ఇంపార్టెంట్ ఫైల్స్ అన్నిటిని అటక మీద పెట్టి అక్కడ ఈ మధ్యన గ్లాస్ ఫిట్టింగ్స్ అవి పెట్టించాము అల్మారాలకి. ఏమైనా ఇప్పుడు కంగారే ఉంది, ఇప్పుడే ప్రయాణం చేసి వచ్చావు, అలసిపోయి ఉంటావు కాబట్టి గో, కొంచెం మంచిగా స్నానం చేసి భోజనం వేసి రేపు ఎత్తుకుందాం. ఎలాగో సాయంత్రం అయిపోయింది కదా, చీకటి పడిపోయింది, ఇక రేపు వెతుక్కుందామనే అటు కదా, కంగారే ఉంది, వై సో హరీ కాబట్టి అంతే సరే అని చెప్పి ద హౌస్ వైఫ్ టుక్ ఎ గుడ్ బాత్ అండ్ హ్యాడ్ హర్ మిల్. సరే హౌస్ వైఫ్ సగ్గా స్నానం చేసింది, అన్నం తినేసింది, అండ్ బట్ షీ కుడ్ నాట్ స్లీప్, నిద్రపట్లేదు. వైల్ స్క్రబింగ్ ద హౌస్ హమ్మింగ్ హ్యాపీలీ జాయిస్లీ అండ్ మేకింగ్ ముగ్గులు, షీ హ్యాడ్ నెవర్ థాట్ దట్ షీ వుడ్ హ్యావ్ టు ఫేస్ సో మెనీ డిఫికల్టీస్ లైక్ దిస్ బై ఫర్గెటింగ్ హర్ ఓన్ నేమ్. సో హ్యాపీగా ఇంట్లో కూర్చొని ముగ్గులు వేసుకున్న రోజు, కళ్ళాపులు వేసుకుని వంటలు చేసి పెట్టి ఇంకా ఫ్యామిలీని చూసుకునేటప్పుడు ఆవిడ ఏం ఫీల్ అవ్వలేదు, చాలా హ్యాపీగా ఉంది. కానీ ఆ జీల్లో పేరు మర్చిపోవడం వల్ల ఇంత కష్టం పడాల్సి వస్తుంది అనే విషయాన్ని ఎప్పుడు కూడా ఊహించలేదు. షీ నెవర్ గెస్ట్ ఇట్ దట్ షీ హ్యాడ్ టు ఫేస్ సో మెనీ డిఫికల్టీస్ ఫర్గెటింగ్ హర్ నేమ్ అండ్ టు ఫైండ్ హర్ నేమ్. సో అండ్ యాజ్ షీ కుడ్ నాట్ స్లీప్, షీ స్టార్టెడ్ సర్చింగ్ ఫర్ ద సర్టిఫికేట్స్ ఇన్ ద డార్క్నెస్ ఇట్సెల్ఫ్ విత్ ద హెల్ప్ ఆఫ్ లైట్ ఇన్ ది అటిక్. సో అటిక్ ఎక్కేసింది, ఆ రాత్రి పూట ఏదో లైట్ పెట్టుకొని she started searching for the certificates with, because as she could not sleep, so nidra palagipoyindi kabatti aa night pote ek em chestundi certificate etana start chestundi, and dawn broke, aa etike kramamlo dawn broke tellaripoyindi, but the search for the certificates among the files in the attic had not ended. Akkada putta avaledu inka certificate lu etukutane unda tellane tellavarlu etikindi ekkada kanapadla. Now the housewife asked everyone she met, ika vaalla santuru vachindi kada, వెళ్ళి చుట్టుపక్కల అందరిని అడుగుతున్నారు, అందరు కలిసిన వాళ్ళందరిని అడిగింది ఏది నా పేరు మీకు తెలుసా అని. షీ ఆస్క్డ్ ద ట్రీస్ చెట్లు అడిగింది, ది యాంట్ హిల్స్ పుట్టలు అడిగింది, ద పాండ్ అంటే అక్కడ ఉన్న కొలను అడిగింది, ద స్కూల్ వేర్ షీ హ్యాడ్ స్టడీడ్ తన చదివిన స్కూల్లో అడిగింది, ద కాలేజ్ కాలేజీలు అడిగింది. ఆఫ్టర్ ఆల్ ద షౌటింగ్ అండ్ వెయిలింగ్ షీ మెట్ అ ఫ్రెండ్, అలా అరవగా వెళ్ళి అడగ్గా అడగ్గా ఒక ఫ్రెండ్ అన్ని కలిసింది, అండ్ సక్సీడెడ్ ఇన్ రికవరింగ్ హర్ నేమ్. ఫైనల్ గా షీ వాజ్ ఏబుల్ టు గెట్ హర్ నేమ్ బ్యాక్, ఫైనల్ గా నేమ్ తెలుసుకుందన్నమాట. సో ఎవరు ఈ ఫ్రెండ్, ఎవరు ఈ ఫ్రెండ్, ఎలా ఆవిడకి ఆ పేరు, ఇంతమంది గుర్తులేని పేరు ఆ ఒక్కడికి ఒక్క అమ్మాయికి ఎలా గుర్తుంది అనేది ఇక్కడ అమ్మాయి గురించి కూడా చూద్దాం. చూసినట్లయితే దట్ ఫ్రెండ్ వాజ్ ఆల్సో లైక్ హర్, మన హౌస్ వైఫ్ మ్యారీడ్, పెళ్లి చేసుకుంది అనమాట, మన హౌస్ వైఫ్ లాగే ఆవిడ కూడా పెళ్లి చేసుకుంది. అండ్ ద హౌస్ and housewife like her, but she had not made swabbing the sole purpose of her life. Anu kuda housewife e chadukunnappudiki kuda kaani kevalam illu alagatam muggeyadam kevalam veetine pradhana paniga pettukoledu. Okay, scrubbing was only a part of her life. Ee scrubbing anedi kevalam jeevithamlo oka bhagam maatrame ante gaani complete ga scrubbing ga jeevithalaga avada brathakaledu anamata life. She remembered her name and the names of our friends. The particular friend recognized our housewife. Our particular friend evaraithe unnaru, our particular friend our friends andariki gurtunnaru, vallandaru gurtunnattundi, our particular friend mana friend ni mana housewife ni chusi gurtupattindi anamata. Our particular friend maatrame aavudiki pertho pelavadam jarigindi. Asle emani pilisindi ela anedi ikkada chusinatlayite
చూసినట్లయితే లైక్ యు నో వి కెన్ సే దట్ వన్ సెకండ్ విల్ సీ దట్ యా సో హౌ షీ కాల్డ్ హౌస్ వైఫ్ ఎలా పిలిచిందని చూసినట్లయితే శారదా మై డియర్ శారదా She shouted and embraced her. ఒకసారిగా ఆ ఫ్రెండ్ చూసి అందాం శారదా మై డియర్ శారదా అని అరిచింది అరుచుకుంటూ వచ్చి అవగలించుకుంది ఎంబ్రేజ్డ్ హగ్డ్ అవగలించుకుంది ద హౌస్ వైఫ్ ఫెల్ట్ లైక్ ఎ పర్సన్ ఒక్కసారిగా ఏమనిపించిందంటే హౌస్ వైఫ్కి టోటల్లీ పర్చ్డ్ అండ్ డ్రైడ్ అప్ అబౌట్ టు డై ఆఫ్ థర్స్ట్ ఎవరో ఒక వ్యక్తి మంచినీళ్ళు దొరక్క గుండె గొంతు ఆరిగిపోయి ఇక చచ్చిపోతున్నాడు అనే టైంలో ఆ వ్యక్తికి Getting a drink of cool water from the new earthen puja poured into her mouth with a spoon and gave us a new life. Evaro baaga daham undi asalu neelu doraka ikka spruhadaipoyi chachipothadanna time lo oka kotta matti kondalo neelu teeskune spoon tho gontulo posi pranam isthate ela untundo ala pranam vachinatundi vyaktiga vyakti laga feel ayyindannamata kind of like a person oka appudu anipinchindi anamata ayya naaku And the friend did indeed give her the new life. The friend who reminded the housewife her name. ఎవరైతే ఆ హౌస్ వైఫ్ ఉన్నారో ఆవిడికి ఏ ఫ్రెండ్ అయితే పేరుతో పిలిచారో ఆ ఫ్రెండ్ న్యూ లైఫ్ ఇచ్చారనమాట బై కాలింగ్ హర్ బై నేమ్ పేరుతో పిలిచి సో యు ఆర్ శారదా అప్పుడు చెప్తుంది అనమాట ఆవిడతో యు ఆర్ శారదా నీ పేరు శారదా యూ కేమ్ ఫస్ట్ ఇన్ అవర్ స్కూల్ స్కూల్లో ఫస్ట్ వచ్చా ఇన్ ద టెన్త్ క్లాస్ లో స్కూల్ ఫస్ట్ నువ్వే You came first in the music competition conducted by the college. College la conduct chesina music college lo kuda nuve first vachavu. You used to paint good pictures too. Nu manchi manchi bommalu kuda geesadanvi. We were 10 friends all together. Manandram 10 mandi snehithulu. I met all of them sometime or other. Edo time lo nenu vallane kalustunnanu. We write to each letters to each other. Memu okkadokka uttaralu kuda raasukuntunnam. Only you have gone out of reach, but nu okkadare maatho touch lo levu. Tell me, why are you living incognito? Incognito ante living somewhere hiding identity. Evariki kanapadakunda secret ga oka place lo batukodani incognito antam. Aithe nu enduku evariki kanapadakunda ekkada ontra ga unnattu ga untunnavu anche padigindi. Our friend confronted her. Okka sariga friend adigindi anamata. Adagane ika ఇక చాలా లైక్ పేరు గుర్తొచ్చేసింది కదా అప్పుడు అంటుంది అనమాట ఒకసారిగా పేరు ఎప్పుడైతే గుర్తొచ్చేసిందో పేరు గుర్తొచ్చేసరికి ఒకసారిగా పాస్ట్ అంతా ఒకసారిగా మా ఇంట్లోకి వచ్చే మన హౌస్ వైఫ్ మైండ్లోకి వచ్చేసింది అనమాట ఒకసారి మొత్తం బల్బ్ వెలిగిపోయింది బల్బ్ వెలిగేసరికి అండ్ నెక్స్ట్ ఏం చెప్తుందో తను చూద్దాం అప్పుడు తను చెప్తుంది అనమాట ఏమని ఎస్ ప్రమీల అమ్మాయి పేరు ప్రమీల ఫ్రెండ్ పేరు ప్రమీల మన హౌస్ వైఫ్ పేరు శారద వాట్ యు సే ఇస్ ట్రూ నువ్వు చెప్పింది నిజమే అఫ్ కోర్స్ ఐఎమ్ శారద అవును నా పేరు శారదే అంటిల్ యూ సెడ్ ఇట్ నువ్వు చెప్పేంత వరకు ఒకన ఐ కుడ్ నాట్ రిమెంబర్ ఇట్ నేను దాన్ని గుర్తు పెట్టుకోలేకపోయాను ఆల్ ది షెల్ఫ్స్ ఆఫ్ మై మైండ్ వర్ టేకెన్ అప్ విత్ ఓన్లీ వన్ థింగ్ హౌ వెల్ కెన్ ఐ కెన్ స్క్రబ్ ద ఫ్లోర్స్ మనం ఎంత బాగా నేను స్క్రబ్ చేసుకోగలను ఎంత బాగా ఇల్లు కడగలను ఎంత బాగా ఫ్యామిలీని చూసుకోగలను ఆలోచించాను తప్ప ఐ నెవర్ థాట్ అబౌట్ లైక్ నో మై నేమ్ అండ్ సో అదర్ థింగ్స్ ఐ రిమెంబర్ నథింగ్ ఎల్స్ ఇంకంతకు మించి నాకు ఏమీ గుర్తు లేదు ఇక్కడ ఐ హ్యాడ్ నాట్ మెట్ యూ ఐ వుడ్ హ్యావ్ గాన్ మ్యాడ్ సెట్ ద హౌస్ వైఫ్ నేమ్ శారదా అప్పుడు అనుకుంటుంది అనమాట ఏమంటుంది నేను గనక నిన్ను కలిసి ఉండకుండా పోయినట్లయితే పిచ్చిదాన్ని అయిపోయి ఉండేదాన్ని నేను నిన్ను కలిసి ఉండకపోతే పిచ్చిదాన్ని అయిపోయి ఉండేవాడిని థ్యాంక్ యూ నువ్వు నేను కలవడం వల్ల నా పేరేంటో తెలుసుకున్నాను అని చెప్పి అంత అవును ప్రమీల నువ్వు చెప్పింది నిజమే నా పేరు శారద అని చెప్పి చాలా చక్కగా చెప్పింది అనమాట సో ఆ తర్వాత ఏం జరిగింది అనేదాన్ని చూసినట్లయితే శారద రిటర్న్ హోమ్ ఇంటికి వెళ్ళిపోయింది హ్యాపీగా ఇంకా క్లైంబ్డ్ ది అటేక్ అండ్ ఫిష్డ్ అవుట్ హర్ సర్టిఫికేట్స్ కాన్ఫిడెన్స్ వచ్చేసింది ఇంకా హ్యాపీగా ఉంది గబగబా ఇంటికి వచ్చేసింది అటకెక్కింది అండ్ షీ ఫౌండ్ సర్టిఫికేట్స్ అండ్ ద పిక్చర్స్ షీ హ్యాడ్ డ్రాన్ తను డ్రా చేసిన పిక్చర్స్ ని తీసుకుంది ఓల్డ్ ఆల్బమ్స్ ఎవ్రీథింగ్ షీ సక్సీడెడ్ ఇన్ గెటింగ్ అవుట్ అన్ని చక్కగా తీసుకుని ప్యాక్ చేసుకుంది షీ ఆల్సో సర్చ్డ్ ఫర్దర్
అండ్ మేనేజ్ టు ఫైండ్ ది ప్రైజెస్ షీ హ్యాడ్ రిసీవ్డ్ ఇన్ ద స్కూల్ అండ్ కాలేజ్. ఇంకా స్కూల్లో కాలేజ్ తను గెలుచుకున్న ప్రైజెస్ ఆ మెడల్స్ అవి తీసుకుంది. చాలా సంతోషంగా ఓవర్ జాయిడ్, చాలా సంతోషంగా ఉంది. షీ రిటర్న్డ్ హోమ్ హ్యాపీగా అత్తగారి ఇంటికి మళ్ళీ బయలుదేరి వాళ్ళ ఇంటికి వెళ్ళిపోవటం మొదలు పెట్టింది అనమాట. సో ఆ ఇంటికి వెళ్ళిపోయింది. అక్కడ ఇంటికి వెళ్ళిన తర్వాత వాట్ హ్యాడ్ హ్యాపెండ్, అసలు ఇంటికి వెళ్ళిన తర్వాత పరిస్థితి ఎలా ఉంది ఏంటి అనేది మనం నెక్స్ట్ వీడియోలో మాట్లాడుకుందాం. ఇలా ఫైనల్ గా మన హౌస్ వైఫ్ తన పేరుని ప్రమీల అనే ఒక ఫ్రెండ్ సాయంతో తెలుసుకోవడం జరిగింది అనమాట. అంటే సమ్హౌ షీ కేమ్ టు నో హర్ ఐడెంటిటీ, వాట్ హర్ ఎబిలిటీస్ ఆర్, వాట్ హర్ క్యాపబిలిటీస్ ఆర్, అండ్ హౌ షీ డిడ్ వెల్ ఇన్ ద స్టడీస్ ఇన్ డ్యూరింగ్ హర్ స్కూలింగ్ అండ్ కాలేజ్ డేస్ లైక్ నో. దెన్ షీ రియలైజ్డ్ అండ్ ఫెల్ట్ హ్యాపీ అండ్ ఫైనల్లీ రికవర్డ్ ఆల్ ద సర్టిఫికేట్స్, నాట్ ఓన్లీ సర్టిఫికేట్స్ ద ప్రైజెస్ ద ఆల్బమ్స్ ఆర్ షీ డ్రూ అండ్ ఎవ్రీథింగ్ షీ ప్యాక్డ్ అండ్ రిటర్న్ టు హర్ హస్బెండ్స్ హౌస్. దెన్ వాట్ హ్యాడ్ హ్యాపెండ్ లేటర్ విల్ టాక్ అబౌట్ ఇట్. సో ఇఫ్ యూ లైక్ మై ఎక్స్ప్లెనేషన్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్ ఫర్ ద రెగ్యులర్ నోటిఫికేషన్. థ్యాంక్ యూ సో మచ్.